మన నెక్స్ట్ గ్యాడ్జెట్ 8-in-1 స్క్రూ డ్రైవర్ టార్చ్. ఇది ఒక్కొక్కటి ఒక్కో టైప్ స్క్రూ డ్రైవర్ గైస్. దీంతో నువ్వు ఏ స్క్రూలు పడితే ఆ స్క్రూలు ఇప్పేయచ్చు. ఎక్కడ కావాలంటే అక్కడ స్క్రూ డ్రైవర్ దొప్పేయచ్చు. ఇక్కడ బొక్కలో బ్యాటరీ లేయాలంటారా. బొక్క చిన్నగా ఉందిరా, బ్యాటరీ లోపలికి పోవట్లేదు. మేబీ ఫస్ట్ టైం కదా, అందుకని బొక్క చిన్నగా ఉన్నదేమో, దోపాలేమో. అటుక్కి అటుక్కి అటుక్కి. సో ఈ విధంగా చీకటి బొక్కల్లో ఉండే స్క్రూ మనం ఫ్లాష్ చేసి మరీ లోడ్ ఇచ్చారనమాట. చాలా యూస్ఫుల్ గా ఉన్నది.